이번에는 40대 후반의 남성이신데요. 몸에 이제 살이 좀 많이 쪄 있는 그런 분이셨고, 눈썹이 아주 진하면서 피부가 희고 붉은색을 띠고 계신 분이셨어요. 이분이 한 3년 전에 굉장히 이제 스트레스를 많이 받는 그런 일이 있으셨고, 그 이후로는 숨이 차면서 기침을 하시는데, 병원에서는 천식이라고 하고 치료를 했지만 전혀 차도가 없으셨다 그러셨고, 이분이 이제 찬바람을 쏘이거나 날씨가 건조하면 목이 콱 막히면서 숨이 차고 기침을 이제 많이 하시는 그런 상황이셨어요. 그래서 가을부터 봄까지는 조금만 신경을 써도 아주 숨이 차고 기침을 많이 하시고, 또 밤에는 기침 때문에 자주 깨셔서 숙면을 못 하신다 그러셨습니다. 진맥을 하니까 상당히 긴장이 돼 있고 담음이 많은 그런 맥이었는데요. 이분은 원래 음식을 아주 잘 드시고 또 이제 성정이 화끈한 편이시기 때문에 스트레스가 쌓여도 금방 풀어내는 이제 그런 분이셨지만, 지난번에는 워낙 이제 스트레스가 많으신 상태이다가 또 그것을 꼭 참아야 되는 그런 상황이셨기 때문에 아주 화가 많이 쌓이고, 또 그 화를 푼다고 이제 술을 많이 드셨어요. 처음에는 감기인 줄 알고 병원에서 이제 감기 치료를 하다가 차츰 숨 차지니까 이번에는 이제 천식이라고 하면서 천식 치료를 하셨답니다. 그런데도 증상은 점점 더 심해지시고 편해지 않아서 3년간이나 이렇게 이제 기침과 그 숨차는 증상으로 고생을 하고 계시는 그런 상황이셨어요. 기침을 하거나 숨이 차더라도 무조건 호흡기에 문제가 있는 것은 아니고요. 이제 기침이나 숨을 차게 하는 그런 원인을 찾아서 치료를 해야 증상이 많이 이제 해소가 될 수가 있습니다. 이분은 호흡기에 문제가 있어서 기침이 생긴 것이 아니고 스트레스, 화가 많이 쌓여서 이제 온 증상이기 때문에 치료를 할 때에도 그 화를 흩어서 기침을 치료하는 그런 처방을 해드렸습니다. 한 3년간 고생을 하셨던 증상이지만 한약을 한번 드시면서 벌써 기침을 이제 거의 하지 않게 되셨고요. 숨찬 것도 많이 줄어드셨어요. 그래서 한약이 이렇게 신기한 것인지 정말 감탄할 정도다 이렇게 이제 말씀을 하셨는데요. 생각을 해보니까 숨도 거의 안 찼다 그러셨고요. 아직 자다가 여러 번씩 깨는 것은 있는데 그게 이제 기침 때문에 그런 것은 아닌 것 같다 이렇게 말씀을 하셨어요. 그래서 다시 한번 똑같은 처방을 해드렸는데 이번에는 기침과 숨찬 증상이 완전히 치료가 되셨어요. 그런데 이제 이분이 무리를 좀 많이 하시는 편이라 좀 무리를 하시면은 허리가 굉장히 아프셨어요. 근데 이분이 이제 허리가 아픈 증상은 이제 식사를 많이 하시고 술을 많이 드셔서 온 그런 증상이기 때문에 술과 저녁 식사를 줄이시고 무리를 하지 않도록 부탁을 드리면서 식적 요통에 쓰는 처방을 해드렸습니다. 이제 전에도 간간히 허리가 아픈 적이 많이 있으셨는데 아무리 물리치료를 받아도 좋아지지 않기 때문에 이제 조심을 하시면서 평생 허리는 좀 아프면서 살아야 되겠다 이렇게 생각을 하셨는데, 한약을 드시면서 허리 아픈 것이 굉장히 좋아지셨어요. 이제는 몸 전체를 하나씩 점검을 해보셔도 특별히 불편한 것이 없기 때문에 정말 살맛이 난다 이렇게 말씀을 하셔서, 그 살맛 나는 몸을 유지하시려면 여러 가지 이제 섭생에 주의를 하셔야 된다 하면서 주의사항을 말씀드렸습니다. 이분은 체질적으로 찬 것에 손상되기 쉬운 그런 분이시기 때문에 찬 음료나 찬 과일 또는 이제 생것이나 날것 이런 것들은 피하시도록 그렇게 주의하시라고 말씀을 드렸고, 그다음에 저녁 식사는 허기만 면하도록 이제 조금만 잡수시도록 그렇게 부탁을 드렸습니다. 술도 기분이 좋을 때 석 잔만 드시는 것이 이제 몸에 도움이 많이 되시고 그것이 바로 약주가 되는 거죠. 흔히들 음식 드시는 것이 잘못돼서 허리가 아프실 거라고는 생각을 못 하시는 경우가 상당히 많습니다. 한의학에서는 요통도 그 원인을 여러 가지로 구분을 해서 치료를 하는데요. 요통도 꼭 허리 자체에 문제가 있는 경우보다는 다른 원인으로 요통이 생기는 경우가 의외로 많습니다. 그래서 동의보감에는 이제 요통을 10종 요통이라고 해서 그 원인을 10가지로 구분을 해서 치료를 하는데요. 우선 허리를 주관하는 콩팥의 기운이 허해서 생기는 경우, 또 음식이나 음주가 잘못돼서 요통이 생기는 경우, 또 찬바람이나 찬 기운에 손상이 된 경우, 허리가 삐끗해서 오는 경우, 또 습한 기운에 손상이 된 경우, 스트레스가 많이 쌓여서 오는 경우,
생식기가 나빠서 오는 경우 등등 이렇게 여러 가지 원인에 따라서 치료를 하면 허리가 굉장히 많이 편해질 수 있습니다. 흔히들 병원에서 요추 협착증이니 또는 디스크니 이렇게 진단을 받아 오시는 경우가 많은데요. 이것은 단순히 결과물일 뿐이고 그 협착증이라든가 디스크가 오는 근본 원인은 따로 있습니다. 그래서 그 원인을 찾아서 치료를 하는 것이 훨씬 효과적이다 이렇게 볼 수가 있고요.